이곳은 성수동에 위치한 퓨전 한식 술집 독보입니다. 작은 골목에 위치한 힙한 술집이에요. 독보에서는 기본 안주로 편육이 등장합니다. 다른 곳에서 먹어보지 못한 특별한 메뉴들을 맛볼 수 있는 곳이에요. 일반적인 파스타와 달리 한식 메뉴를 접목한 파스타도 준비되어 있습니다. 낙지 젓갈이 들어간 짭조름한 맛에 특이한 파스타에요. 계란 노른자를 섞어 먹으면 꾸덕꾸덕하게 즐길 수 있습니다. 일기와 명란이 들어간 파스타도 판매하고 있습니다. 독보만의 새로운 한식 메뉴들을 즐겨보세요.